안녕하세요. 이번에는 창구 타령 호호탕탕 너릇물의 노래에 맞춰서 장구를 쳐봐야 되겠죠. 장구만 쳐서 되는 게 아니라 노래를 부르면서 해야 되기 때문에 노래 부르면서 장구를 배워보겠습니다. 국거리 장단, 구음으로 먼저 해볼게요. 덩기덕 쿵더러러라 쿵기덕 쿵더러러라 시작 덩기덕 쿵더러러라 쿵기덕 쿵더러러라 그렇죠. 덩기덕 쿵더러러라 쿵기덕 쿵더러러라 덩기덕 쿵더러러러라 쿵기덕 쿵더러러러라 네. 한 번만 더 해볼게요. 덩기덕 쿵더러러러라 쿵기덕 쿵더러러러라 덩기덕 쿵더러러러러러 쿵기덕 쿵더러러러러러 네. 그러면 장구로 해볼게요. 덩기덕 쿵더러러러러러 쿵기덕 쿵더러러러러러 덩기덕 쿵더러러러러러 그렇죠. 덩기덕 쿵더러러러러러 쿵기덕 쿵더러러러러러 덩기덕 쿵더러러러러러 쿵기덕 쿵더러러러러러 덩기덕 쿵더러러러러러 쿵기덕 쿵더러러러러러 쿵기덕 쿵더러러러러러 이렇게 지금 기본 장단만 하는거에요. 기본 장단만 가지고 하셔도 돼요. 그러니까 덩기덕 쿵더러러러 쿵기덕 쿵더러러러가 국거리 장단이 기본 장단이니까 요것만 가지고 할게요. 변형 장단 하나도 안 썼고. 그러면 띠리리 이렇게 띠리리 근데 세 글자인데 띠리리 세 글자인데 덩기덕 쿵더러러러 쿵기덕 쿵더러러러가 12박자죠. 12박자 갈 때까지 리 이렇게 다. 한 장단 끝날 때까지 리 를 해야지 돼요. 한 번 더 해볼게요. 보세요. 띠리리 시작 띠리리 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 못하리라 아니 놀진 못하리라 아니 놀진 못하리라 그렇죠 그래서 띠리리 아니 놀진 못하리라 까지가 두 장단이었어요 그 다음에 또 한 장단씩 할게요 호호 탕탕 너른 물에 시작 호호 탕탕 너른 물에 그렇죠 그렇게 한 장단이에요 호호 탕탕 너른 물에 호호 탕탕 너른 물에 큰 돛을 지켜달고 큰 돛을 지켜달고 큰 돛을 지켜달고 큰 돛을 지켜내고 한가한 뱃노래에 한가한 뱃노래에 한가한, 여기까지 반장 다니죠 한가한 뱃노래에 한가한 뱃노래에 어기어찬 노를 저어 어기어찬 노를 저어 어기어찬 노를 저어 어기어찬 노를 저어 그렇죠 그러면 지금까지 네 장단 쳤어요 그 다음에 원포기범 돌아올 때 원포기범 돌아올 때 원포기범 돌아올 때 원포기범 돌아올 때 선창머리 모두 나와 선창머리 모두 나와 선창머리 모두 나와 선창머리 모두 나와 선창머리 손 흔들며 맞아주니 선 흔들며 맞아주니 선 흔들며 맞아주니 선 흔들며 맞아주니 사공들의 뱃노래가 사공들의 뱃노래가 사공들의 뱃노래가 사공들의 뱃노래가 어찌하니 절소냐 어찌하니 절소냐 어찌하니 절소냐 어찌하니 절소냐 어찌하니 절소냐 어찌하니 절소냐 어찌하니 절kä 좋아 엄Qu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 Tok 안이 놀지는 못하리라 아니 놀지는 못하리라 네 이렇게 해서 한 장단씩 끊어서 해봤어요 네 두 장단씩 나갈게요 덩기덕쿵 더러러러 쿵기덕쿵 더러러러 요거를 두 장단씩 끊어서 할게요 띠리리 아니 놀진 못하리라 띠리리 아니 놀진 못하리라 호호 탕탕 너른 물에 큰 돛을 지켜 달고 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 한가한 뱃노래에 어기어찬 노를 져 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 원포기범 돌아올 때 선창 머리 모두 나와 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 손 흔들며 맞아주니 사공들의 뱃노래가 손 흔들며 맞아주니 사공들의 뱃노래가 어찌하니 좋을소냐 여기는 두 장단씩 두 장단씩 했는데 마지막에 손 흔들며 맞아주니 사공들의 뱃노래가 어찌하니 좋을소냐까지는 그러니까 짝이 안 맞아서 두 장단씩 한 게 안 맞아서 세 장단 나간 거예요 손 흔들며 맞아주니 까지가 한 장단 사공들의 뱃노래까지가 한 장단 또 어찌하니 좋을소냐가 한 장단 해서 지금 마지막에는 세 장단 나갔어요 그 다음에 후렴나로 들어갈게요 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 네 잘하셨어요 그러면 참사부터 연결해서 끝까지 같이 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 세 번만 해보고 들어갈게요 덩기덕 쿵더러러러 시작 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 덩기덕 쿵더러러러 자 띠리리 시작 띠리리 아니 놀진 못하리라 헛탕탕 너른 물에 큰 덫을 지켜달고 한가한 뱃노래에 헝이여 찬오르던 원포기범 돌아올 때 선창 머리 모두 나와 손 흔들며 맞아주니 사공들의 뱃노래가 어찌 아니 출소냐 얼씨구나 좋구나 지와 좋아 아니 놀지는 못하리라 이렇게 해서 호호탕탕 국거리 장단 장단 치면서 노래 불러봤습니다 수고하셨습니다. 감사합니다. 고맙습니다. 고맙습니다. 고맙습니다.